বিশালগড় সিপিআইএম বুখাস্তে কমিটি তে গোকুলনগর সিপিআইএম লোকাল কমিটিনি লোয়াজি মুম্বাই সাংরংশাল ফুঙ্গ বিশালগড় তে গোকুলনগর পহিলা মে আন্তর্জাতিক শ্রমিক সংহতি দিবস পালাই লেখা হিমবতক রেলি খ্লাইমংনি বিसिंगतै সাংরংশাল ঠিকাদার থিनै রগनि हायाव खुम सारै खुलुम कबक खलाय लेखा अशाल हिमबतक रेली ख्लाइमंग फाइमानजाक फाइका बिशालगढ़ सिपिआइएम बुखास्ते कमिटिनि तांफां पार्थ प्रतिम मजुमदार आदं तपन देबनाथ गोकुलनगर सिपिआइएम लोकाल कमिटिनि आदं गोपाल दासनक हबै जुदा जुदा आदं रक निकलो अरे सारा दुनिया का मजदूरों इनकलाब जिंदाबाद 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 इनकलाब जिंदाबाद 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 मैं ढेर चिंताधारा दिग्दिगंते छोड़े देन मैं ढेर चिंताधारा दिग्दिगंते छोड़े देन इनकलाब जिंदाबाद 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 सीपीआईएम दी छटक जिंदाबाद सीपीआईएम दी छटक जिंदाबाद স্বাদে ভরা ঘিয়ের সুবাস লংতরায় কি ভালো খেতে শুদ্ধ ঘিয়ের আবেশ ভরা লংতরায় অপূর্ব সুগন্ধ পুষ্টি ভরা ঘিয়ের খাবার কাওয়া ঘি প্রিয় সবার লংতরায় একেই বলে বিশুদ্ধ ঘি বিশুদ্ধ ঘি নাম মনে রেখো লংতরায় লংতরাই ঘি রোজ খাবারে তোমাকে চাই লংতরায় লংতরায় লংতরায়